안녕하세요. 오후 5시에 찾아뵙는 예보가 알고 싶다입니다. 요즘 복사냉각에 관해서 많이 말씀드렸는데요. 내일은 이 복사냉각으로 서해안과 대부분 내륙 지역에 짙은 안개가 예상됩니다. 자세한 내용은 자료 보면서 말씀드리겠습니다. 어제 방송에서 오늘 주로 이제 서풍이 불어든다고 말씀드렸는데요. 이렇게 서풍이 불거나 남서풍이 불 때는 우리나라의 지리적 구조상 바람이 이 해상을 지날 수밖에 없습니다. 바람이 해상을 통과하면 해상에서 증발하는 수증기를 머금게 될 텐데요. 보시는 자료는 오늘 오후에 이슬점 온도입니다. 이슬점 온도는 대기의 수증기량을 판단할 때 사용하는데요. 지금 분포도를 보시면 여기 서쪽을 중심으로 이슬점 온도가 붉은색, 그러니까 10도에서 15도 정도의 범위로 나타나고 있습니다. 이걸 어제 같은 시간 자료로 보여드리면 하루 전으로 돌아갔을 때 이제 오늘이랑은 확연히 다른 것을 보실 수 있는데요. 지금 오늘은 다시 오늘로 가보면 오늘은 대부분 지역이 노란색으로 이제 5도 이상이고, 그리고 서쪽은 이제 붉은색 10도에서 15도, 그리고 까만색으로 15도 이상인 지역도 나타나고 있는데요. 그런데 어제는 이렇게 파란색으로 영하인 지역도 보이고요. 그리고 초록색, 전체적으로 초록색, 노란색으로 오늘보다 평균적으로 대략 5도는 낮았습니다. 이렇게 오늘 서풍을 타고 수증기가 유입되면서 이슬점 온도가 높아진 상태입니다. 이제 밤 동안 복사냉각이 일어나면서 기온이 내려가면 이 수증기들이 응결하면서 안개가 짙게 낄 것으로 예상이 되는데요. 이제 복사냉각은 내륙에서 더 활발하게 일어난다고 말씀드렸죠. 내일은 복사냉각이 강한 내륙뿐만 아니라 지금 수증기가 많이 유입된 서해안에서도 짙은 안개가 예상이 됩니다. 그래서 내일 교통안전에도 유의하시고 항공기를 이용하시는 분들은 사전에 운항 정보도 확인하시는 게 좋겠습니다. 오늘 예보가 알고 싶다는 여기서 마치도록 하겠습니다. 감사합니다.